আসসালামু আলাইকুম। আমি আরবি পাঠ করে শোনাচ্ছি। আলিফে আল্লাহ, আলিফে আল্লাহু আকবার, আলিফে উম্মুন, উম্মুন মানে মা, বায়ে বাইতুল্লাহ, বাইতুল্লাহ মানে বাড়ি, বায়ে বাবুন, বাবুন মানে দরজা, বায়ে বাইতুন, বাইতুন মানে বাড়ি, তায়ে তামারুন, তামারুন মানে খেজুর, তায়ে তাজুন, তাজুন মানে টুপি, তায়ে তুরাবুন, তুরাবুন মানে মাটি, সায়ে সামারুন, সামারুন মানে ফল, সায়ে সালাবুন, সালাবুন মানে নেকড়ে, সায়ে সারুন, সারুন মানে ষাঁড়, জিমে জাবালুন, জাবালুন মানে পাহাড়, জিমে জারাসুন, জারাসুন মানে ঘন্টা, জিমে জামিলুন, জামিলুন মানে সুন্দর, হায়ে হাজুন, হাজুন মানে হজ, হায়ে হিসাবুন, হিসাবুন মানে গণিত, হায়ে হাজারুন, হাজারুন মানে পাথর। খয়ে খুবজুন, খুবজুন মানে রুটি, খয়ে খাইরুন, খাইরুন মানে ভালো, খয়ে খফিফুন, খফিফুন মানে হালকা, দালে দারাজাতুন, দারাজাতুন মানে সাইকেল, দালে দিকুন, দিকুন মানে মোরগ, দালে দারসুন, দারসুন মানে পাঠ, জালে জাহাবুন, জাহাবুন মানে স্বর্ণ, জালে জাম্বুন, জাম্বুন মানে পাপ, রয়ে রুজুন, রুজুন মানে ভাত, রয়ে রিজলুন, রিজলুন মানে পা, রয়ে রিদাউন, রিদাউন মানে চাদর, জায়ে জাহারুন, জাহারুন মানে ফুল, জায়ে জাইতুন, জাইতুন মানে তেল, জায়ে জারুন, জারুন মানে চাষ, সিনে সাতুন, সাতুন মানে ঘড়ি, সিনে সামাকুন, সামাকুন মানে মাছ, সিনে সাউলুন, সাউলুন মানে সহজ, সিনে শামসুন, শামসুন মানে সূর্য, সিনে সারকুন, সারকুন মানে পূর্ব। সিনে সদে সুন্দুকুন, সুন্দুকুন মানে বাক্স, সদে সনামুন, সনামুন মানে মুক্তি, সদে সবিউন, সবিউন মানে বালক, তয়ে তাবিলাতুন, তাবিলাতুন মানে টেবিল, তয়ে তোয়ামুন, তোয়ামুন মানে খাবার, তয়ে তিফলুন, তিফলুন মানে শিশু, জয়ে জয়ফুন, জয়ফুন মানে দুর্বল, জয়ে জিবদাউন, জিবদাউন মানে ব্যাঙ, তয়ে আইনে ইনাবুন, ইনাবুন মানে আঙ্গুর, আইনে ইনাবুন, ইনাবুন মানে আঙ্গুর, আইনে আইনুন, আইনুন মানে চোখ, আইনে আব্দুন, আব্দুন মানে দাস, গইনে গুরফাতুন, গুরফাতুন মানে ঘর, গইনে গরবুন, গরবুন মানে পশ্চিম, গইনে গজাবুন, গজাবুন মানে রাগ, ফায়ে ফুলফুলুন, ফুলফুলুন মানে মরিচ, ফায়ে ফাকিরুন, ফাকিরুন মানে দরিদ্র, ফায়ে ফাজরুন, ফাজরুন মানে ভোর। কফে কোরআনুন, কোরআনুন মানে কোরআন মাজিদ, কফে কবরুন, কবরুন মানে সমাধি, কাফে কিতাবুন, কিতাবুন মানে বই, কাফে কিজবুন, কিজবুন মানে মিথ্যা, কাফে কাসবুন, কাসবুন মানে উপার্জন। লামে লাহামুন, লাহামুন মানে গোস্ত, লামে লাইলুন, লাইলুন মানে রাত্রি, লামে লিসানুন, লিসানুন মানে জিহ্বা, মিমে মাউজুন, মাউজুন মানে কলা, মিমে মাহালুন, মাহালুন মানে প্রাসাদ, মিমে মাকরুন, মাকরুন মানে সমাধি। নুনে নারুন, নারুন মানে নদী, নুনে নাজমুন, নাজমুন মানে তারা। ওয়াওয়ে ওয়াদাতুন, ওয়াদাতুন মানে গোলাপ। ওয়াওয়ে ওয়ারকুন, ওয়ারকুন মানে পাতা। ওয়াওয়ে ওয়াহামুন, ওয়াহামুন মানে ধারণা। হায়ে হাতিফুন, হাতিফুন মানে টেলিফোন। হায়ে হিলালুন, হিলালুন মানে নতুন চান। হায়ে হিরুন, হিরুন মানে বিড়াল। হামজাতে আনানাসুন, আনানাসুন মানে আনারস। হামজাতে আবাদুন, আবাদুন মানে সর্বদা। হামজাতে আসারুন, আসারুন মানে প্রভাব। ইয়াতে ইয়াদুন, ইয়াদুন মানে হাত। ইয়াতে ইয়ামিনুন, ইয়ামিনুন মানে ডান দিক। ইয়াতে ইয়াসিরুন, ইয়াসিরুন মানে বাম দিক। আসসালামু আলাইকুম।